మల్లేష్ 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 తమ్ముడా మల్లేషా మల్లేష్ అన్నా దొరసాని మీరు గొప్పోళ్ళు దొరసాని నీకేం కాదురా దొరసాని మనిషి మారితేనే గొప్పోడు మీరు మారినరు గా బిడ్డ ఇక్కడిని బడి చేయాలి ఊరు బానిసత్వాన్ని ఈడాలి రుద్రంగంటే ఈయన లెక్క పలకాలి మా తల్లి మాట నిలబెట్టాలి గా బాధ్యత మీదే దొరసాని మల్లేష్ నీకేం కాదురా అట్లా మాట్లాడకు దొరసాని మా తాత రుద్రకి సత్యం పట్టుకొచ్చారు చంద్ర అట్లా మాట్లాడుకో నాన్న వెలుస్తారు దొరసాని ఇంకా సెలవు దొరసాని మీరు పైలో మల్లేష్ మళ్ళా జన్ముంటే నీ తల్లి నాయతారా నీ బాధ్యం మల్లేష్ అన్న చచ్చిపోయిండ్రా ఎవడ్రా మళ్ళీ చచ్చిపోయింది అన్నది సూర్యుడు అస్తమించడు వీరుడు మరణించడు రేపటి పొద్దై ఉదయిస్తాడు ఉదయిస్తావురా మల్లేష్ నా శకం ముగిసింది నవరుద్రంగి శకం మొదలు కావాలి గీ గడి బడి కావాలి ప్రతి గడపల సదవు పూలైపోయాలి గది నీ బాధ్యత ఏందే నువ్వు ఆ మల్లేష్ గాడు కథలు పడుతుండ్రా గాడు నీకు చిన్నప్పుడే తాళి కట్టిండంట గెప్పుడు నేను కాపాడుకొని వచ్చిండంట గేది నేను నమ్మాలంట చూసే కండ్లకి ఏం తెలుస్తుంది దొరసాని మోసే కొండకు తెలుస్తుంది అచ్చా గట్లనా మస్తు చెప్పినవే కహాని అవే నీ బావని ఎంత ప్రేమించినవే గాడంటే నీకు ఎంత ప్రేమో చెప్పవే కాలం దూరం చేసిన నా కట్టే కాలి బూడిదవుతున్నా కాలిన నా బూడిద బావ కాలిని తాకితే సాలి జన్మకు నా ఊపిరి గాలిలో కలిసిపోయినా ఎప్పటికీ బావ ఊపిరినై నేనుంటా ఊపిరినై నేనుంటా ఎప్పటికీ బావ ఊపిరినై నేనుంటా హట్ బాంచన్ దొరసాని బావ చెప్పిండు మస్తు సార్లా మీరు సోన్నీకే కరుకుకుంటారంట కానీ మీ మనసు ఎన్నపూసంట మస్తు మంచోళ్ళంట నేను బావా కలిసి బతకాలని దీవించుడి దొరసాని బంగారం కావాలంటే పట్టుకపో పైసలు కావాలంటే పట్టుకపో వజ్రాలు కావాలంటే కొంచుకపో నా ఒంటి మీద నూలు పోగుతో సహా తీసెత్తా కానీ నువ్వు మల్లేష్ కలిసి బతకనికి మళ్ళొక పాలి దీవించమని
నన్ను అడగకు సంజే. మల్లేష్, బాంచన్ దొరా. నా మట్టి బంగారాన్ని ఏడకి తొలకపోతున్నావురా? నీకు 25 ఎకరాలు భూమి ఇచ్చినా కదరా, పోయి దున్నుకోరాదురా. గియాల నాకు శోభనం అన్నారు కదా దొరా. నేను శోభనం రుద్రంగి కంటినే కదరా, గది నీకు కాదు కదరా. దొరా ఎందుకురా గంత పరేషాన్ అవుతా అన్నావు? గదానికి అర్థం నాకు రుద్రంగికి తక్కదిమ్మి తక్కజెన్ను తక్కదిమ్మి తక్కజెన్ను తలాంగ తక్కిడి తగిడి గదన్నట్లు. దొరా ఈ జగల వేరేటోడు ఉంటే తల నరికి మూల నోట్లో పెడతాం. నీకు పువ్వ పెట్టి పెంచిన, దున్నుకోనికి భూమి ఇచ్చిన, రుద్రంగి మందికి సెరువు ఇచ్చిన, ఇంత చేసిన నేను అడిగితే ఒక్క పాలిని పెండ్లాన్ని నా తాన పంట పెట్టలేవురా. ఏమ్రా గాడిది కొడక నోరు లేస్తుంది? ఏంది దొరా గింత మొండిపోతాను? ఆడేనుగని తెలుసు కదా. గాడేనుగైతే నేను గాని మెడలోంచే మావిటిన్రా. మా తాత చెప్పేటోడు నాగుపాం కన్నా ఈశాం కూరలుంటది, కానీ మీ దొరలకి ఒళ్ళంతుంటదని. వాయి వరుసలు లేని గలీజ్ గాని విరా నువ్వు. నీ పెండ్లాం నన్ను తమ్ముడు అంటది, అప్పుడు నా పెండ్లాం నీకేమైతుందా? సెల్లెలైతది. కుక్క నచ్చిందని ముద్దు పెడితే గది మనిషి అయితే ఆదిరా. చాంపుండని చిలక కొడితేనే రుచి వస్తుంది. ఇస్మంటి అందాన్ని నేను ముడితేనే అర్థం వస్తుంది. మై డియర్ హత్తేరి బానిస వాణి మెడలో చెండ్రి. పెరుమిటి ఆగు, పెరుమిటి వాళ్ళనే చేయకు. నా మట్టి బంగారం కొడక ఒప్పుకునుంటే 100 ఏళ్ళు బతికేటోడేరా కొడుక. ఇప్పుడు ఒక్క క్షణంలో సరిపోతా అన్నావు. అరే ఓ భీమరావు, మస్తు పుడిచినాతి. కత్తి దించో, దించకపోతే మందు గుండు నీ గుండెల్లో దిగుతుంది. సంజే చిరికి ఏందే గాయగా చేస్తా అన్నావు? నువ్వు నాకు పెండ్లామా ఆడికి పెండ్లామా? రే మల్లేష్ పోరా.
గా తర్వాత సంగతి నేను చూసుకుంటా. చల్ నికల్ రే, గానికి తోవి ఉండ్రా. హత్తిది. కట్టుకున్న మొగుల్ని వదిలేసి నాకు బాంచన్ కొట్టి బానిస కొడుకు ఒత్తాది కొడతావే. చల్ హట్. లెస్స చెప్పినావుతి. దొరికిన దాన్ని దోసుకుంటే దొంగ అయితావు, గదే దొరకబట్టి తీసుకుంటే దొర అయితావు. నా మొగుడు దొర. మల్లేష్ గాడిని గడిలో సంపితే ఎన్నుపోటు అంటారు, ఎంటాడు సంపితే దొరవేట అంటారు. నువ్వే చెప్పినావు కదా, పడుకున్న సింహం నోట్ల జింకచి తలబెడితే సింహానికి ఇజ్జత్ ఏముంటది? సింహం ఏటాడాలే, జింక పరిగెత్తాలే. నీకు ఎదురు తిరిగిన మల్లేష్ గాడు ఖతం కావాలే, నువ్వు కోరుకున్న రుద్రంగి నీ సొంతం కావాలి. గిదిరా దొరతనం అంటే, గిదిరా దొరబెట్ట పౌరుషం అంటే. ఏమ్రా కర్ణం, ఇన్నావుగా? అదో గంత నువ్వో బొంత, ఇంట్లో ఉన్నదిరా వింత. ఇంటన్నదరా ఇంటంటనే రోమాలు దోమలు లెక్క కుడుతున్నాయి. ఏటాడు పెనిపెట్టి. ఒకడు ఎదురుబడి ఏటాడతాడు, ఒకడు ఎంటబడి ఏటాడతాడు. నేను ఎరేసి ఏటాడతా. భీమ్రావ్ దేశ్ముఖ్ రా బిడ్డ. బుజ్జమ్మ, బావా చిన్నప్పుడు ఎప్పుడు తాత మన లగ్గం చేసిండు. ఆ దొరగాడేమో పగబట్టిన పాము లెక్క ఏదో ఒక రోజు నన్ను చంపేస్తాడు. నువ్వు ఒంటరి దాన్ని అయిపోతావు బుజ్జమ్మ. అందుకే నేను ఒక నిర్ణయానికి వచ్చిన. బావా పట్నం పోయి గాడొక చదువుకున్న అయ్యని చూసి నీకు లక్కం చేస్తా. గాయ చేతిలో నీ చేయి పెడతా. బావా గిన్నేళ్ళు నేను బతికింది నువ్వు వస్తావన్న నమ్మకంతో. నా చెయ్యి ఇంకో అయ్యే చేతులుంటే గది నేను కాదు, నా శవం. మారు మాట లేదు ఇంక బావా. బతుకైనా సావైనా గది నీతోనే బావా. గప్పుడేమో ఎరేసి ఏటాడుతా అంటివి, గిప్పుడేమో సప్పుడు ఎత్తలేవుదరా. పంతానికొస్తే ఒక్కొక్కని అంతం చూస్తాడ్రా గీ భీమ్రావ్ దొర. రుద్రంగిలో మగ కొడుకుల పేయల చిట్లాలే, రక్తంతో నేల తడవాలి, ఆడవాటి కన్నీళ్లతో నా కాళ్ళు కడగాలి.